撒母耳記下卷第一章第一節十七節到二十七節。第一節，掃羅死了後，大筆聽伊贏亞瑪力人倒來，佇西吉拉蹛兩日。十七節，大筆做哀歌，追悼掃羅佮伊的囝約拿單。伊命令人將這首叫做經歌的詩教猶太人唱。這首詩有記載佇雅沙爾記。以色列啊，你的尊榮者受刣佇山頭，大英雄竟然倒落去，毋通佇迦特宣報，毋通佇亞實基倫的街路報揚，才免非利士的查某囡仔歡喜，無受割禮的人的查某囝快樂。基利波山啊，願你遐無雨無露水，土地拋荒無出產，因為佇你遐勇士的盾牌受血割，掃羅的盾牌無閣抹油。約拿單的弓無刺著對敵的血，袂收回；掃羅的刀無食著勇士的油，袂入受。掃羅佮約拿單人人意愛，受人敬重。生無本氣，死無三離。𪜶比鷹鳥較緊，比獅較強。以色列的查某囝著為掃羅啼哭。伊捌予恁穿朱紅色的媠衫，予恁的衣服有黃金做妝塔。勇士竟然倒佇戰場，約拿單受刣佇你的山頭。我的兄弟約拿單啊，我為你哀傷，你佮我上親，你對我的疼真奇妙，贏過婦人人的疼。勇士竟然倒落去，武器嘛攏毀壞。